เขาก็เห็นคุณค่าของก๋านมาปฏิบัติ เขาทำ 7 วัน ตั้งแต่วันละ 6 ชั่วโมง 7 ชั่วโมง 8 ชั่วโมง จนถึง 10 ชั่วโมง เขาก็ทำได้นะ เดินนั่ง เดินนั่ง ภาวนา เนี่ยเขามีความรู้สึกว่าคุณมาอยู่ที่นี่ 7 วันเนี่ย คุณได้อะไรบ้าง เขาก็บอกว่ามันได้ จากวันแรกถึงวันสุดท้ายเนี่ย เรารู้เลยว่าเขาได้ความสงบ ได้ความสุข ได้ความเป็นส่วนตัว ได้ความรู้สึกที่ดีกลับไปบ้าน อันนี้เป็นตัวอย่างให้เห็นถึงคนที่แม้นว่าเขาจะมาจากบ้านเมืองที่ไม่มี ที่เขาว่า เราภาษาไทยเราไม่มี แต่เขามาที่นี่ ก็ต้องสื่อเขาด้วยภาษาอังกฤษ ภาษาจีนกลางเนี่ย เมื่อเรามาอยู่ที่นี่ เราต้องให้ความเป็นส่วนตัวเขานะ เมื่อเรามาปฏิบัติธรรมที่นี่ โยคีมาก็ 3 โยคีไทยแล้วก็มา 3 วัน 5 วัน 7 วันก็แล้วแต่ เราจะทำอย่างไรให้เรานี่เป็นคนดีในสายตาของเขา ก็เหมือนกับว่าให้เราเป็นเพื่อนนักปฏิบัติที่ดีแก่กับเขา ต่างคนต่างภาวนา ต่างคนต่างไม่ดูหน้ากันเนาะ ถ้าเราดูหน้ากันเนี่ยมันอดคุยกันไม่ได้ เดินไปไหนมาไหนก็ไม่ต้องเดินคุยกัน เดินแล้วมีสติกำหนดขวาย่างซ้ายย่างไปด้วยนะ ให้เรามีความสำนึกว่า เราจะต้องทำบุญกันตลอดเวลา เราจะต้องเจริญสติกันให้ต่อเนื่องตลอดเวลา เพื่อว่าเรานั้นจะได้เนี่ย เพิ่มพูนมหากุศล เพิ่มพูนบารมี เพิ่มพูนสติปัญญา ลดความคิดความฟุ้งนะ หมายถึง ถามโยคีมาวันแรก 2 วันเป็นยังไง เต็มไปด้วยความคิดความฟุ้ง คิดไปหมด ฟุ้งไปหมด เรื่องนั้นเรื่องนี้ พอปฏิบัติไป 3 4 5 วันเนี่ย ความคิดมันเริ่มเป็นระเบียบ คิดเรื่องไหนเรื่องนั้น คิดอย่างใดอย่างหนึ่ง ไม่คิดฟุ้งซ่าน หาเรื่อง หาจุดมุ่งหมายไม่ได้ แต่ถ้ามาปฏิบัติธรรมมันได้สติ ได้สมา ได้สติมากขึ้น ได้ความเพียรมากขึ้น ได้สมาธิมากขึ้น แม้นจะคิดก็คิดเป็นเรื่องเป็นราวนะ คิดเรื่อง ถามว่าคิดเรื่องอะไร คิดเป็นเรื่องอดีตอนาคต วันแรกนี่เขาไม่รู้ จับจดไม่ได้ แต่ตอนนี้ก็รู้แล้วว่าคิดเรื่องอดีตมากกว่าอนาคต หรือว่าคิดเรื่องอนาคตมากกว่าอดีต เพราะบางคนเป็นโยคีหนุ่มสาวถามเรื่องความคิดนะ เขาคิดเรื่องอนาคตมากคิดอดีต คิดว่าอนาคตของเขาจะเป็นอย่างไร ชีวิตจะเป็นยังไง แต่ถ้าคนเฒ่าคนแก่ คนวัยกลางคน คุณคิดเรื่องอะไร คุณคิดเรื่องอดีตมากกว่าอนาคต เพราะว่าเรื่องอดีตเป็นเรื่องที่ไม่ เป็นเรื่องที่เรารู้สึกเป็นทุกข์กับเรื่องอดีตมากมาย เนี่ย เรื่องที่ผ่านๆ มาเนี่ย มันมีความทุกข์แก่ตน แก่ชีวิต แก่ครอบครัว แก่ลูก แก่ครอบครัวมากมาย ก็คิดเรื่องอดีต โยมอายุ 70 กว่าแล้วมาปฏิบัติธรรม ญาติและลูกหลานก็บอกว่าให้แม่มาปฏิบัติในขณะที่ยังว่าง ยังว่าง วัดยังไม่มีโยคีมาก โยมก็มาปฏิบัติ แล้วโยมก็คิดแต่เรื่องลูก เรื่องครอบครัว เนี่ย มันก็เรื่องสุขภาพด้วย บางคนมีเรื่องสุขภาพไม่ดี ได้หน้าลืมหลัง วางของนั้น วางของนี้ ที่นั่นที่นี่ก็ลืม แล้วก็เรื่องนั้นเรื่องนี้ก็ลืม ต้องมาปฏิบัติเนี่ย เขาเมื่อ 2-3 วันผ่านไป เขาก็ดีขึ้นอย่างนี้ว่า แม้แต่ความคิดที่ไม่สะเปะสะปะ ก็คิดเป็นเรื่องเป็นราวมากขึ้น เนี่ย พอเรามาปฏิบัติเนี่ย เราจะต้องฝึกให้เรามีสติ มีสมาธิก่อน ศีลสมาธิไปด้วยกัน อย่างสติ ศีลสมาธิ สติความเพียรต้องไปด้วยกันก่อน ต่อเมื่อถ้าเราปฏิบัติแล้วเราจะเข้าใจว่าพระวิปัสสนา ว่าอารมณ์วิปัสสนาคืออารมณ์ที่ไปเกี่ยวกับรูปนามกายใจนะ ให้เรามองเห็นต่างๆ ได้ยินได้กลิ่นได้รสต่างๆ สัมผัสต่างๆ อย่างมีความเข้าใจเป็น เพื่อว่าให้เราเห็น ให้เรารู้ว่าสิ่งที่เราเห็นได้ยินเหล่านั้นมันเป็นสภาวะอารมณ์นะ เห็นก็ให้มีสติกำหนดว่าเห็นหนอ ไม่ต้องรู้ ไม่ต้องไปคิดนึกถึงเรื่องนั้นเรื่องนี้ ได้ยินก็กำหนดได้ยินหนอ ไม่ต้องคิดถึงเรื่องนั้นเรื่องนี้นะ มันก็เหมือนกับว่าเราปฏิบัติเนี่ย รถยนต์วิ่งผ่านไป รถมอเตอร์ไซค์วิ่งผ่านไปอะ มันคิดถึงรูปร่างสัณฐาน คิดถึงยี่ห้อรถ คิดถึงคน คิดถึงอะไรอย่างนี้ มันเรียกว่าคิดไปแล้ว แต่ถ้าคนปฏิบัติกรรมฐานจริงๆ ก็มีสติกำหนดเห็น ได้ยินหนอ ได้ยินหนอ ไม่ต้องไปคิดถึงว่าเป็นรถเก๋งรถยนต์อะไรทั้งนั้นนะ ให้กำหนดได้ยินหนออย่างเดียว เมื่อเรากำหนดเพียงแค่ได้ยินหนอ ยินหนออย่างเงี้ย มันก็จะก่อให้เกิดความรู้สึกที่เป็นบุญขึ้นมา เป็นกรรมฐานขึ้นมา โดยอาศัยความต่อเนื่องของกรรมฐานพระ มันก็จะทำให้เรานั้นเจริญงอกงามไพบูลย์ในการภาวนา นี่แหละถือว่าเป็นมหากุศล นี่ถือว่าเป็นบุญ เป็นความดีที่เกิดขึ้นในการภาวนา แม้ว่าเราจะอยู่มาปฏิบัติระยะสั้น 5 วัน 3 วัน 5 วัน 7 วันก็ตาม ถ้าเราเข้าใจถึงอารมณ์ของวิปัสสนา อารมณ์วิปัสสนาคืออะไร คือรูปและนาม รูปและนาม กายและใจ มันเหมือนกับเวลาเราไปสอบอารมณ์ ครูบาอาจารย์ถามว่า กายใจเป็นยังไงบ้าง กายเป็นยังไง มีอาการตึง อาการหย่อน มีอาการเย็น มีอาการร้อนไหม มีอาการเบา อาการหนักไหม มีอาการหย่อนตึงไหม มี เนี่ย กาย เรามีกายคือมีตา ได้เห็น ได้ยิน ได้กลิ่น ได้รส ได้สัมผัส เกิดความรู้สึกชอบ ไม่ชอบ ยินดี ยินร้าย อะไรเกิดขึ้นไหมนะ เนี่ย ถ้าเรามีสติ เราก็จะกำหนดได้นะ ว่าเมื่อเราปฏิบัติเนี่ย จิตใจเราสงบหรือไม่สงบ เราก็ตอบได้ว่า จิตมันสงบ จิตมันไม่สงบ จิตฟุ้งซ่าน จิตกังวล จิตโลภโกรธหลงเกิดขึ้น ก็รู้ แต่เนี่ย แล้วก็เดินอยู่นั่งอยู่ เรามีเกิดเวทนาทางกายไหม ปวดเจ็บชาเหน็บไหม เราจะต้องมีสติกำหนดหรือรู้ถึงอาการปวดเจ็บเหน็บชาเมื่อยขบ ทุกข์สุข ดีใจเสียใจ นั่นน่ะ นี่เนี่ยเป็นการเจริญศีลสมาธิปัญญานะ ความเอาใจใส่ ความเอาใจใส่ มันเป็น แปลว่าความระมัดระวังเนี่ย ของมือเท้าแขนขา หน้าตาอะไรก็ตามแต่ ความสำรวมระวังเหมือนกับว่าการที่เรา นั่นแหละคือการรักษาศีลของเรา ความที่จิตที่ไม่วอกแวกไปสู่อนาคตอดีตนะ เป็นจิตที่มีสมาธิ มีสตินะ มันเกิดขึ้นแล้วกับเรา แล้วเรารู้ตามเป็นจริงว่ารู้สึกยังไง หนักเบาเย็นร้อน อ่อนแข็งยังไง เรียกว่าเนี่ยเป็นตัวญาณปัญญาที่จะเกิดขึ้นกับเรา ให้เรากำหนดรู้เท่าทันอาการของกายใจเนี่ย รูปนามเนี่ย ให้มันต่อเนื่อง ถือว่าเป็นบุญของตัวเองในชาตินี้ เป็นบุญของตัวเองในเดือนนี้ เป็นบุญของตัวเองในปีนี้ ว่าปีนี้ทั้งปี โชคดีจริงๆ ที่เรามีโอกาสได้ปฏิบัติธรรม ในการรู้ถึงกาย รู้ถึงใจ รู้ถึงรูป รู้ถึงนามตามเป็นจริง ไม่ว่าเราจะมีเวลาจำกัด ก็ขอให้เรานั้นใช้โอกาสทองของชีวิตนะ ใช้โอกาสทองของชีวิตนี้มาปฏิบัติ เพื่อให้รางวัลชีวิตแก่เราในปีนี้ ปีพุทธศักราช 2567 เนี่ย เรามีเวลาภาวนา มีเวลาปฏิบัติ เนี่ย ถือว่าเป็นการให้รางวัลชีวิตกับตัวเอง ปี๋นึ่ง ตั้งแต่ 1 มกรามาเถิงวันนี้ เราได้ทำความดีในการภาวนาในสถานที่นี้ ก็ถือว่าเป๋นมหากุศล เป๋นบุญแก่เรานะ ให้เราเอาความรู้นี้สอนตั๋วเอง อ่านตั๋วเองออกไหม บอกตั๋วเองให้ได้ ใช้ตั๋วเองให้เป๋น อ่านตั๋วออก บอกตั๋วได้ ใช้ตั๋วเป๋น หมายถึงว่ารู้เข้าใจ๋ความเป๋นจริงของชีวิต ว่าชีวิตนี้มันมีความแก่เจ็บต๋ายเป๋นธรรมดา เป๋นอนิจจังทุกขังอนัตตาเป๋นธรรมดา เกิดขึ้นตั้งอยู่ดับไป ถ้าเราไม่ใส่ใจ๋ ถ้าเราไม่ศรัทธาต่อตั๋วเราเอง เราจะไม่สามารถศรัทธาต่อคนอื่น ไม่สามารถศรัทธาต่อพระรัตนตรัยได้เลย ถ้าเราศรัทธาต่อตั๋วเอง เรามีความเชื่อเรื่องกฎแห่งกรรม การกระทำพฤติกรรมของเรา เชื่อเรื่องบุญ เชื่อเรื่องบาป มันก็ต้องศรัทธาตั๋วเองก่อน เมื่อเราศรัทธาตั๋วเองแล้ว ก็ศรัทธาต่อครูบาอาจ๋ารย์ ต่อศาสนา ต่อพระรัตนตรัยได้นะ เมื่อเราศรัทธาต่อตั๋วเอง เราก็จะทำดีให้แก่ตนเองยิ่งขึ้นไป ความดีที่เกิดขึ้นนี้มันจะช่วยให้จิตใจของเรา ชีวิตของเรานั้นดำเนินชีวิตชอบ ดำเนินไปสู่ทางแห่งความเจริญ แห่งสุข ทางแห่งบุญกุศลที่จะเป็นปัจจัยให้เราเข้าถึงสุคติภูมิในพระนิพพานเป็นที่สุดได้ ขอให้เรานั้นได้อาศัยกาลเวลาที่เราอยู่ที่นี่ อยากให้เราสร้างบุญสร้างกุศลให้เกิดขึ้น เราอย่าคิดว่าพรุ่งนี้ฉันจะกลับแล้ว จะปฏิบัติก็ได้ ไม่ปฏิบัติก็ได้ ก็ขอให้คิดใหม่เนาะ พรุ่งนี้เราจะกลับบ้านแล้ว คืนนี้ทั้งคืนเราจะทำให้ดีที่สุด เราจะปฏิบัติให้ละเอียดที่สุด เราจะปฏิบัติให้ได้อานิสงส์บุญกุศลขึ้นมากขึ้น ให้มากยิ่งขึ้นมากที่สุด ก่อนที่เราจะกลับบ้านนะ ถ้าเราอยู่มาวันแรก ถ้าเรามาวันแรกแล้ว เราก็จะทำให้ดีที่สุด เพื่อจะทำให้จิตใจเราสงบสงัด เมื่อเราจะกลับบ้านก็ขอให้กลับบ้านอย่างมีคุณค่า เอาใจใส่ชีวิตของเราเองอย่างมีคุณค่า พัฒนาจิตใจของเราให้เจริญในกุศลธรรมยิ่งขึ้นไป แล้วเราจะได้ไม่ตำหนิตัวเองเนาะ เราจะได้ไม่ตำหนิตัวเอง ว่าเราทำความดี นี่เราจะได้ไม่ถูกตำหนิตัวเอง แปลว่า คนอื่นไม่รู้แต่เรารู้ คนอื่นไม่ทราบแต่เราทราบ คนอื่นไม่เห็นแต่เราเห็นนะ ในความดีงามนี้ ถ้าเราทำในสิ่งที่เป็นตรงข้ามล่ะ คนอื่นไม่รู้ไม่ทราบไม่เห็น แต่เราเป็นผู้รู้ผู้ทราบผู้เห็นเช่นเดียวกันนะ ขอให้เราได้สำนึกในหน้าที่กิจกรรมที่ดีงามเหล่านี้เป็นต้นนะ ต่อไปขอให้เราไหว้พระไปก่อนนะ